야 참말로 good morning julie come some samlo jibu de shay gure ta de nyin do de ta na ki jaya tin zila da second ta ne mi de ta da ngwa ma bu chilo thor da sa cha mangbu chilo thor da ta dus ta na mi de second ta ne lungba mangbu chilo thor la na dum do chi gwa dum de do por ta angle ching samlo tan ra da gela ga jimin de lojis to lo ji jaya tin de ga ji lo di lo thukchu plus re ta ta samlo dan lo thukchu plus ke den des sem chu chene de de dwor te su chu de dwor aran su chu me ma chu de dwor ra ta digi ni khala wala nam de ge la la ge jan la la nam de ge ja din de la ngone ngor gap chu khang mang ma ta ta dir da da den de tu chu de la gap chu na ro na ta pero ando tonde du du ore de le chegu re de de chede sama mu zu gi linge ko ra da gra chegu ra ta gap chu na full ta full da khawal le du station khol le du ta dil am de full gap chu na ro na ani anda kurang gi dina instagram ga de du ra anda bu gi ro shung de ne gi la shung de de kha ja ko ta khu ming shi me yu du pon da sa gi pon da sa de de go re bu de gi ne instagram ga ji khu gi ge de chik du su pe a bu la tu Quran la big slu de Quran ki ko gi de shedan nyam ba do ko gi ro jing na thong so ko gi nyam football ga ji ge ji chi chi mon de ge ja speech den den nyam ba tres ko hang sa tres ko an din na shan da ko din na la pe a bu la de ko an de den den me dun de kya bi na pe ke chu mo thong do ra an da ge ja den de da mon ni ji ma chi me da so bu ta samlo ta lo 60 plus la de sam in de do chu de sam ta tam khatta kete tsikora tuyo mida dirde tuzi rangzui chido chigora, ngunzui chido chigora da haa kuwaya chido, mimaa gyagaa suk kawaya na pebala da kange khande haa kuwaya chido kuwaya dita chigora dede chide ngunzui gyabgyo naya ngunzui lingaya rwa da kete dinde dante dine kyo naja tungore kintu interview dine mende nga kete dinde yaku shiye tungme kaza da mi celebrity la laa rada ko laa da bad gora dirda da ngunzui dinde rada nga kete dinde shi akurangi interview tis lingaya ante dine kyo naja mutun siro na tuyo rewa ya, lasa an ngani dirwa kese shetan tikiwa ndi she tuumundura nga nga rangar di mi inda jila genpa jila susu ki dendili inda samamde nanglo limde dili tuuma su tikiwa ta susu danda duuda di siyama duwinda kese lak lak laya juwa chakdu nga tundu an pa chungo kese shi ngani ya dikandu pewe she san tundu zama zangyayin ba haku ura ya ani indu tuyo rewa ya 그래서 다 갑요 강마만 나로나 다 뒤에 이래와 최신 야야 다 담문이나 게라라 담문이를 트스트를 내 좀 봐. 트스트를. 게라 통 게라 게라 근데 치료와 무슨 나로니 아 나도 이제 패션 샘슈 파르 아니 치료와 나로 뭔데 두 다는데. 다 게라라 얘기 다 갈래 인 토드는데. 딩에라 통마제 게라 무슨 바이크 라이드 같은 데서 와. 라. 이도 니슈로 또 게라 무슨 냄도 저. 그래. 아니 디네 게라게 제라 아니 수수게 한다 디네 당이 얘기 딱 로직이년 게라지 도도바니 통소와 도서마 통로와 얘기 아니 게라게 페이스북나 얘 디어와 나 아니 지겨 라이다 디라이 다 데데버 디거다 게라 아 게라 빅 빅 팬이 노 다 담문이라 게라게 땡가 남유인디 빌랭고 말았다 정동이야도 도시에서 개 말아 네 갤럭시 세나 하슈이나 통이라 마 님은 자이언트지 자이언트지로 와 땡이 나 나는 얘기 레바나야 디오 말다 나 참바 제주도 된다 나 갤럭시 딩이로 바이크 레 모두 두드 섬에 디젠 갤럭시 민데 찍요 아셈슈니 난데 찍 코도 왔다 덴데 갈음데 초와든데 찍으러 와 디지 마 나로 쳐다 갤럭시 오늘 와 더 얘기 초와디 용사스네 민도 아니 갈서고레 소수게 따나 통조스네 민도 그래서 나 미치고 직송사 아니 도시체 나 달로 죽주말레 받을래야 아니 발라 도시체 대여래 아니로 잡았어래 죽주말레 벗어 납중하고 말 롱납중하고 간래야 발라디 대로치 버래 알로 죽주체 아니 죽주라지 받을래야 아니 나 도시체 파수 개치에 로드네 개 라요 말해 카리스나 팔라가 롬제 타야라 소바다 타 게와 김제 치에다 드네 망보지 레가이 중요레 마라바루야 아니 이동 이슈 로델 다 팔라 데론치 롬제다 레가 창마 사
수수기 개와 겸주 대도 브라 차베 쇼라 아니 이동 이슈로데레야 아니 아 크라 크라 마세베게 아니 나라주게 뱀이 포사 맙주 자자치 아니 도스지제 아 슈누 우티베 가네 아니 도스지제 마조 아 드람살라메 체네 아 베그 산잠바도 도스지제 냠도 아 드레기 고갑지 라이어 갑 뒤뒤자마에네 당 배제 마란로 치셔도지 차되기요 아니 드레체체 아니 디간잠델야 아니 소소 드로다 드로시바체 아니 마세베게 가키구 도그 나로레야 포사데 돈도엔디기 핑갸디다 데조 강가로치 마랑기 통 아니 마로치아 이버도차 디간에 콘조 말레야 데스진잉제다 팔라딘데 로초보지게 마조 드레체체 페드응 토레야 도두 삼삼 제제 마다님도 빠르다고 겸 인디체 안디 마세베게 얘기 빨라디 돈돈디기 가두이나 말이야 다 보별로 로거다 파산부 별로 로거다 세계적 뒤도 넘어군디 셰디기 아니 코랑게 미즈디기 나로레야 페 쇼니 갸갈라 레바 메시 별로 파 로 마투바 디네지 중체니 갸갈야 데로 치바디 아니 코랑게 카짐서로지 이 삼능 얘기 안도시제 마랑 소보이베 차네 레바다 아니 마랑게 빨라 아니 대론 친교디기 카짐이 삼네 땅 얘기 신묘 카짐다 손묘 레바 제시네 아니 도시제 직 마랑게 리그베게 삼로로지 도시제 코 안티마세베게 다마조 수든 라이베 게시지오레 코랑게 마저 페페 남이야 마제스 셰제제 코랑게 대직 종지 제열에 안디 아리나로레야 뉴욕레야 코랑게 디체버레 베담 체버레 대디 코랑게 페그 나로레야 아 로타 아 갸데게 스토바 중요하레 아니 데마세베게 벤조 갸데게 아니 데다 디싱게 아니 아 마란족의 벼리기 아니 마란족의 벽이 쉐유 벽이 릭쇼 말라 냠자 마루 여기 채도 고난 게 배수 빼슉 좀 나요래 아니 덴졸레야 때 채네 얘기 디 인고디 아니 마랑기 소야 야갈라 데디게 임바 송자 얘기 아치 케만 데레지기 데레 레구지 빼샤 마주 페페 남이야 마지세지 인고데 마페메스베 일 자고지 중 아니 대가랑기 토랑에게 레그베에게 소소기 차실링 아니 도스체체 아니 말이야 갑니 고고도스게 우 슈누레야 슈 우 슈누기 말이야 뭐네 전에게 갑종게 아 딱 가즈 내가 지여베이나 코나족이 인샥샤 코라랑 제네 말이야 텐데 로반나서 아니 들려 아니 나랑기 뺏면서 우리 슈누기 다다 초절로 소바 초신으로 소바 팀멤버들 중일로 소바 아니 우리 슈누나로 차례나게 리스 규발이야 나랑 모조네 인구를 뱉네 두지체나 쉬에 마세베게 단독 나랑족이 별이 날로래야 쉬게졸이야 아니 믹베서로지 패미오의 삼바다 아니 배바졸이야 때즈 싱랑대교 직내기 통대교 되다나 바꾼도 아니 추리기 대세다 아니 소수기 룸베기 대세다 오 덴주고 토래야 아니 얘기 사와니네 텐데 만나러 나 파와체레스 두고시 송기 내가 듣디 말해 아니 나랑서 별이 점세 용수서 봐 대다 랑제 매외 값 도도 도메 우산디 파빵니 맞아 점세 용수서 봐 도저 찍도 들니 아니 대대고 토래야 레구 칸데지 땀투나 데데 땀얘기 아니 나바쪽에 공시 된대지 샤로나 아니 겨울음부치 꾸짖댐바다 겨울음부치 아니 나라쪽에 아니 시딩 가서 제니 아니 제보달라야 된대 슈투에게 아니 니슈 나라쪽 미래래 니니 제니 뽕투에게 내전한 거에 대해 개천벌에 가르치는 파바체레스 공로 되고 디가서를 내차래 아니 될라 때인 제니 아니 얘기 말한 미치기 독시제 다 세배나네 아니 사갈소 그래 롭셰디 키니 로 툭주 랭아 말레 바돌이야 글루 나자 마당나 아니 나 도스지제 배경기 레구이다 아니 갸가 미날 소바다
데네데게 아니 마라족의 지게 유족하게 미나라 소바다 그나저 깜깜로 걸려야 배도 그 토라 대시에 야야다 어 데네게 아니 레그 아 딱 개만서라 깨졌지 아니 도스제제 데다 티싱게 아니 아 왜 신호기 균에 남들래 아니 애데 체체네 아니 도스제제 아 제가 자연을야 드다 드시바이 아니 다잘라 차샤와이나 아니 나 달로이 로디 마 히말라야 리존 알로레야 아니 가사 칼라도에기 차시 두스지 빼샤요 아니 디 칸이 진단가베 따리 뉴스석숨 아니 직동국 양압 중 어지기 둘레야 아니 진단가베 따리 뉴스석숨을 칭이 된세 죽든 샤베기 디기 강레야 벽의 릭숑 벽의 사이 대조 강가로가 자매 땅에기 콘주기 차시 디교델레야 아주 자와니네 먹어 지기였어. 어, 도스 제제 대졸래야 만족이 켈렌자와니네 메스. 아니 델릭토래야 만졸래야. 아니 야가이네레 지게 미리나레 상발래야 빼담디 체네. 아니 꾸지 켜라족은 만졸래야. 아 잠링기 댕제가래야 만졸래야 깨 야브로다 로바. 데데 지로치스. 아니 야가미나조 투바다 야가미나조레 대셰 도스캬. 아니 지게 인지들의 투 인지들래야 네게 대셰 야. 당하나 연대서다 요 말하되 얘네 네게 계속 직진이지 파소 쉐어들이야 거다 트스 트저지 두스 요구도 아니 거다 트버들이야 코랑도 수시교대야 말한 거 거구도 인다이 딱 결혼을야 겹겨 쓰네 맞아 룸발에 칭 사회시 걸어 맞아 룸배 나로라 맞아 그 표정을 돌려야 레그구에 간대지기나 대주구 돌려야 겹겨지기 아니 프리 티벳다 프리 티벳라는 아니 코랑도게 만들어야 아니 결혼 게 내가 돼서 오늘 저녁에 약보도 뺏어서 가보충스 오 데데게 네즈데네 시행했는데 죽어서 아니 라다 나로네 마이네 나 카돌라네 마 튼즈자말라 라다게 슈누 페메 코난도 상황로게 그 뺨메스게 로바나스 아 카돌라게 우제네 제네 아니 라다 레 말레 바돌야 슈누 부기니 켈렌 튼닝에 마다 냠도 자다 콜로니 제제 아니 레 바도 마케주 아니 말레네 소 튼이 오네 델라야 아다 구르드와라스 사치 레소 사자 텔레야 데와이 테네 아니 마 칠링 라살 바지 데와이 아니 칠링 네 제니 니락스 사디 파루 데레야 람가 페 메스르 두부두 아니 데두 자발라 모네 자네게 마 파마 총로 원데도 강가로 워테 미그니 미주 쇼로 에네 차스 이네 말레야 교셈 개야메도 킬로미터 숨이 소니 게 사자레야 마 니마치게 체가 고르스 야 비자잖아 마 드다쇼고도 야 비자잖아 마 드다쇼고도 세갈데도 어 텐데게 텐데 저거든이 니즈드니 총소 안데 마제베게 차르칙스 세갈 벤저쇼에다 어디네 소고 텐데 계속 안데 마제베게 대다 나 가르스 거래 마라족에 상가르 룸베 날레디 잠발야 문에 타네기 뻬메세베 소아디 기부지 소소 상가르 날로레야 마조 아 베베게다 SOS다 아니 CSD다 데드나로레야 아니 베슘다 드바 유베게 아니 라다 미나츠게 아니 도시 부구데도 만족이 랍다 데드나라 담교다 드즈게 아니 베게 상만 잡 마라이나 서바키부 상갈랄리도 잡아라 뭐네 타네 베게 상만 상냐데 야겐다 아니 남게 타상게 쿠쇼데데 투 아니 데즈게 나알데 아니 칼라다 두 강가로 두시제 남페 데서키부제 마랑 고르갑제네 아니 데서페 캠핑데네 남 데서데 좀 아니 상가나로야 아 제레시 달로페 미체도 아니 비겔레 포란 셴다 마라와지 갑다 갑시 마레샤 아니 디치다 두베게 아 세기 되발야 아니 두시제 샹 두베게 레와치부 슈구두 코나조게 안 대소 강가로에 제가 쉬에다 빼 메세베 개와 상보지 차소 어 대대 쉬에 아니 되네 마이 원체는 다 되다 아 차샤와 이나다 에 샹굴라스엘 소바다 아니 고보랑 쳔스에다 어 대소 아니 샹굴라 되발야 아니 리드도 샹굴라 파죠 뭐죠 고보랑 쳔 수요도 되발야 아니 담요 망보 시우체 강든도 마슈 추짜 때는 람과 보라 추체 빼 메세베 카보 대대 차소 아니 이네 판에 초도 시제 마 토용데 담발라 뻬메스베 야보 충송 아니 람가데도 빼 초 다르자 모절래야 람가 데보 시우지 차체네 뭐네 타네기 빼 아이 아 카즈고레 사라도 가가로 빠가체
이네 아니 얘기 세갈기 다 세갈스 자다콜로게 게르디 프라차 아니 대대게 강해지체 사다 깨롱바도 소사켜님이도 아니 깨롱로 추 소가요 소바 마세베 양파 다르자로 아니 다르자니소 양 자다콜로 랑자 쉬니 아니 도스체 마랑기 켈레슈와 시송기 아니 도스체 로니 용호 엔데치에게 데데치게 차소 아니 이네 다자 아니 도스체 글로브나리 추제레야 니마니 숨지 도스체데 아니 드리 두비시자나로레 아니 두비시자게 메만조게 모네 타네게 제다 드체네 아니 도스체 데사다 데조 강가로고 다리 중송 다 굴로담나리 데주기 균네 아니 슈노 페메 나바조게 모네 타네게 차로 빼야고 나서 들려야 말한 거죠 니고르 베데네 투지체나 슈에이 안 상말이야 백야로 백야로스 어디 얘기 다 기자에는 나비 도도도지레 아니 현재 상말로 알려야 두고 시송게 양 얘기 계좌 맞춤어에나 들려야 말한 거죠 고다 투데 슈에이 아니 상말로 알려야 겨울음 직구제 치라네 치라봐도 때마다 아니 마음발라 말아주게 아니 도자치도 들리 아니 겨울 탐지 개발 시진 가서 지네 세보달라야 아니 말아주게 겨울 상외기 주저 샤외기 말하면 여수 어디 쉬어야 아니 트레시텔레 아니 땅 나도 그냥 매일 뭐냐 나도 나랑 알아 레바는데 나 제가 드리드리 패러와 라온라 땅아들이 나로 딕체나 오래 가로 아가와다 쯤쯤디 라사라 신딩한데 땅아 도벼 나한테 대해서 많은 김에 라서 와인데 다 뒤뒤 나 오늘 좀 좀 계속 얘가 디엔도 된다 배고플 하 니도 찬스 말다 땅아랑 알아는 뒤지 같으려가 나 교바이 혼디 라는 겁니다 가든 배도 쉬도 마서 라사라 사디 계라랑 건달려요 라사라 아니 아니 계라 두고 좀 좋다 나 말란 폼렛 탐도 또 개같이 하고 걸어 왔다 그 바에 애들 오지요래 그들라 교든들면 되게 뒤쪽으로 계라는 문어 오는 게 조금씩 계라야 한다 내가 지켜줘 땅아 계대 야고 시도면라 디기티스 칼도 계라는 문어 오는 게 조금씩 맨다 미마 먼저 좁이다 이해지라 또 미마 상마 계라를 겹겨 열다 계라 로쳇다 한다 로쳇 빠르면 안 계라 로교스도 항 사야도 걸다 오늘 얘는 탑반이 토체나를 그러다 안 되는 망고니 시라시도면 고개메워쇼 얘기한다 진짜 나 근데 미만들 내가 딱 얘기인데 스타팅도 할게 됐는데 지금 와 자도부도 근데 라투메로 근데 이제 개요 말해 이 나 나에네 미 도도도레 가래는 그런 경우는 전에게 아 타가소레 수돈론데 토니 시고로 아니 데즈고 토레야 페덤 데데슈 에데 제 뱀스에 말한 게 아니 키랑이 냠돌 냠마니 돈이슐로야 데와충 아니 데데스 제체 다른 키랑 데레야 투 데데지 아니 개와 삼보지 도스제 키랑님도 개제시에 고급지 라와 데레야 마랑아기 개와 삼보지 인삼기도 데레야 투지체나 아니 도스제 신다 아니다 아 마오발에네 아니 배대응의 차례인데 이게 돌아야 아니 가정 숙격도도 어디네 약투에게 레바슈위 가르스나다 키란자에다 슝게레 마조에나다 아로 탈라팀빌레 사와레 아니 이네 마랑게 롭소 예나메나 겨워름제 가시 지둑나네 지다 아니 마조 도데 도메 우산디 사와니네 메바체네 마라 사말로 별이 잠세 찍바레 마라 사말로 도저 찍디 고레 오 데데스 소소레 로 쉬바졸레야 랍자게야다 오 데즈구 토레야 도난 슈크초버나로 나서 어디 쉬에 앉자시들레 너를 길러 배우고 나서 토치나 길러 땡큐 베리 마스 다시 디백 마스 이나 전화 제법 살아 다데 나다 이나 풀 레디 치고래 다데네 한 굴루라도 네 굴루 젤라 트리 폰도 스테체로 폰도 스테체로 싫어 아니 그빈네 굴루게 뭐절로 마 된루고요 굴루체 아니 트리 고다 페제 페제 마 아 폰도 시자라 레프트백에 레바슈에이 다데네 킬로미터 딘주 게주지요 사데 안디 킬로미터 딘주 게주데 오도스 시제도에 그치제지 도시스 오디슈에이 아니 폰도시 에데다디 두비 시자레 안네 데베 페미 상말로레야 나랑게 모저네 안도시제 넘버서 텐다이나 페미스베 도셈 냠게다 마세베게 당고 나라 델레베 쇼라 찍다 연데 잡발라 오늘 전에게 넘버서 참디
렉싱 게베 토네 여사레 아니 고티겐게 고티 죽냥갱게 오드네션이 차수고 쉬우지 여와지 나바지 도스톤소 딜레베미스 아 가보 좋은 수에이 안 참말로래야 되겨로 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 수에이 안 트러스텔레 아다 산할랑에 조줄데 빅슬 슬로 되어다 조줄는데 네 운영한다 나가라 맨 잡고치로 네 이제 칼라든지 맨다 맨들다 칼라든지 조절을 딱다 너 속보든지 인지면 이제 잡고치로 러스 야야 자 근데 아마라 할게 되죠 야고 칸 경금 들어왔다 늦었는데 또 공개면 쉬운 거랑 해토님인데 다 말하고 전에 드림만 삼아로 올래야 베스텔레유 어디시에이 잡고 나로 나게 다들만 들어서 다들만 이렇게 저 중문 들어와 이게 근데 랑하게 저 어둠 생에 빠리로 왔다 근데 미 이게 셀레브리들은 셀레브리들 하래 다 등이야 근데 근데 계속 하고 말다가 나 선바 등을 내겠다 셀레브리들 나랬다 그정 올랐다 미만도 정말 어드바이스 미니스터스라 군조 좀 정말 독자 찍듯이 지로 나야다 주죠 그래야 우 책임을 나서 안 되라 가족 배 준다 안 되라 다들 뭐 편도 오래 오늘 가서 하 퇴결로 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 다 진짜 강마마 겹겨 나로 나라 얘라 너무나 그러네 다들 안다 인스타그램 둘라서 아니 다들 유튜브 사와 체기다 잡시도 지도 그래 안 되라 겹겨 강마마 나로 나다 근데 근데 밀라 운조심 그 미마치도 치고라 디브라 수수기 수수치도 말아 미마치도 치고라 왔다던데 야야 길라 안 잡으나로 오케이 백결로 백결로 백결로스 한 대만 갈래 갈래 전도해라